ละ ทำใจสงบเย็น มีเมตตาเหมือนพระ ย่อมชนะมาร อยากร่ำรวย ต้องหมั่นให้ทาน อยากรูปงาม ต้องรักษาศีล มีจิตเมตตา อยากพ้นภัยในวัฏสงสาร ต้องหมั่นเจริญสมถะ วิปัสสนา พระนิพพานอยู่ไม่ไกล ถ้าใครมีความศรัทธา พระนิพพานอยู่ไม่ไกล ถ้าใจเรามีความเพียร พระนิพพานอยู่ไม่ไกล ถ้าใจเรามีสติ พระนิพพานอยู่ไม่ไกล ถ้าใจเรามีสมาธิ พระนิพพานอยู่ไม่ไกล ถ้าใจเรามีปัญญา พระนิพพานอยู่ไม่ไกล ถ้าใจเรารู้จักปล่อยวาง ดังนี้แล Nibbānapaccayo hotu, nibbānaṃ paramaṃ sukhaṃ. Imasmiṃ มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่วอนัตตา Rājasemānākhette samantā satayojanasatasahassāni buddhajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่วอนัตตา Rājasemānākhette samantā satayojanasatasahassāni dhammajālaparikkhette rakkhantu surakkhantu. จักรวาลทั้งแปดทิศ ประสิทธิจงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่วอนัตตา Rājasemānākhette samantā satayojanasatasahassāni dhammajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคล จักรวาลทั้งแปดทิศ ประสิทธิจงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่วอนัตตา Rājasemānākhette samantā satayojanasatasahassāni paccekabuddhajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่วอนัตตา Rājasemānākhette samantā satayojanasatasahassāni saṅghajālaparikkhette rakkhantu surakkhantu. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā,